ও ডাক্তার সাহেব। ও ডাক্তার সাহেব। ডাক্তার সাহেব। তুমি আমারে ভালা করি দাও, দাঁতর ইলকায় আমি কিচ্ছু পারতাম না। কিতা অইছে? দাঁতর ইলকায়, ডাক্তার সাহেব, কুনটা ইলকায় কইতাম পারি না। ও ভাই, আও। ও ভাই গো। তুমি আইয়া বও। ও ভাই গো। ও ভাই গো। কিতা অইছে, দেখি দেন। ওই, আমার দাঁতর ইলকায় আমি কিচ্ছু পারতাম না, ডাক্তার সাহেব। দেখি কিতা অইছে? লড়িও না। কিতা অইছে দেখি দেন। লড়িও না, লড়িও না, লড়িও না। ও ডাক্তার সাহেব, যাইও না রে বা, ও ডাক্তার সাহেব, ও ডাক্তার সাহেব, তোমার বাবা তো জানো, যাইও না রে বা। ও ডাক্তার সাহেব, যাইও না রে বা, আমার জান বাঁচে না রে বা। কিতা অইছে বা? তুমি আর ডিস্টার্ব করার সময় মারা না, আমার দাঁতর ইলকায় দেবা। দেখি তুমি ওরা রে বা, দেখি দেবা। ও ডাক্তার সাহেব, কই গেল রে বা? ডাক্তার না, বাড়ি যাও। ইয়া আল্লাহ, ইটা কিতা বাবা? ইয়া আল্লাহ। এ মিয়া, কিতা অইছে? ডাক্তার ইগু না, ডাক্তার আমি। ও, তে আমি তো মনে করছি হেন ডাক্তার সাহেব, তে তো মনে হয় চাকর। কিতা অইছে? আমার দাঁতর ইলকায় ঠিক মতো না রে বা। আমি মনে হয় বাঁচতাম না রে বা। আমার দাঁতর ইলকানি ইলকার রে বা। আমার দাঁত বা ডাক্তার সাহেব কুনটা লড়ে আমি কইতাম পারি না, আর ইলকানি বাঁচতে মনে হয় আর বাঁচতাম না মনে হয় ডাক্তার সাহেব। অখন কিতা অইছে, তোমার সমস্যা কুনটা, দিয়ান তো কইতা পারো না। না, কইতাম পারি না, কুনটা লড়ে কইতাম পারি না। কুনটা লড়ে কইতা পারো না। আতো দাও রে বা, তুমরার অউ যেটা যন্ত্রণা। কুনটা লড়ে ডাক্তার সাহেব, ইখান কইতাম পারি না রে বা, আমি বুঝাম না, বাঁচতাম না রে বা। বেড়া উঠছে না। এটা লাইটটা লইলে দেখা আমারে। দেখতাম দাঁত অখন দেখাইলে কোট দিবে আমারে। ও, ইয়া মালিক, হওয়ায় যাও। নাই, কুনতা নাই। কুনতা নাই নাই, ইনোর ভিতরে যে বাধা আছে, বাত আনতে আইব। অনে নানা লাগবো আগে। আরে বাপ, ইসাটা, ইসা খানো গিয়া। ইগুয়া লাগাইন লাগতো না, এখন খুব দড়ি থাক মাইজর আগরা ওয়াই দিয়া। গিরিজ তুরা বাহর, গিরিজ লাগা, তেনালো। তেনালো অন্তনে গিরিজ লাগা, গু বাস করা লাগবো কিছু হয় না। হায় রে বাবা, মিলে না নিছে না কইয়া। হ্যাঁ। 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 লাগাল মিলে না। হ্যাঁ। হ্যাঁ। ডাল্লা খান, কিন্তু ওটার মাঝে তেল পানি দে। হ্যাঁ। হ্যাঁ। ও, দেখো, হ্যাঁ। দেখো। হ্যাঁ। ওয়া সাহেব। হ্যাঁ। ওয়া সাহেব, আর বাট্টা দাও। হ্যাঁ। এত বাধা কিতা? হ্যাঁ। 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 রোদ লাগানো হবে, তো। হ্যাঁ। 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 আরে বাবা, চিল্লাইস না। কামড় মারি ধর। কামড় মারি ধরো। এ যন্ত্রণামুখী দাঁত একটা লইয়া দেখো। না, কমি যাইব গিয়া, যে ওষুধ পড়ছে। উয়া উঠা লাগাইলে এখন সারস না নে বেটারে একবার। আচ্ছা, আগ তনে কিছু আরাম পারায় নি এখন? আগ তনে কিছু আরাম পারায় নি? কি আর আরাম পাইতাম, আরো বাড়ি গেছে কি এখন আমার ইলকানি। আগে আরো কিছু কম আছিল, তুমি দেওয়ার পরে আরো বাড়ি গেছে ডাক্তার সাহেব। এক কাম কর, দেখি তো ওটা তুলি লই আগে। কিন্তু লড়ছে ও তুলি দিয়া, নাইলে আরাম পাইতাম। ওটা চুইস দি। চুইস দি। আমিও জানি আর কি। বেশি ওগু সারো না নে, হকলতা লইয়া বই থাকছো। আমি খাই কিছু আরাম পাইব। দিছত নি চুইস? জি, জি। ধরা লাগবো নি? ধরা লাগবো, ওগুলা ধর। এই বার ধরা। হ্যাঁ। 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 এটা বই গেছে এটা, তাই না? এ তো আর আমি ধরবা, এটা করলে তো জানা তোমার। তুমি মারিলাইছো রে। ওই লড়াটা বুয়ার আম্বা তোমার। আরে মারিলাইছো রে তুমি রে। এই, তোর গুড়িত মনে কয় পোকে আড়ি বান্ধি। হ্যাঁ। কিতা কর? হ্যাঁ। ও আড়ি যদি ভাঙ্গি দেই, আড়ি যদি ভাঙ্গি দেই, তো পোকা টানার জায়গা নাই, টাকারও জায়গা নাই। এটা আমার থেকে আপনি ভালো বুঝবেন। হ্যাঁ? আমার তেনে বালা বুঝবা, নিজর তো একটা আইডিয়া থাকতে হইব না, নতুন ধরে আছে। কিতা কর? আপনি যেটা ভালো বুঝেন। ধরো ঘুরে। আড়ি ওটা ভাঙ্গি দিতাম। ও স্যার, স্যার। হ্যাঁ, কও। এটা তো স্যার গিরিজ। হ্যাঁ? গিরিজ? এটা তো স্যার গাড়ির দেইন। গাড়ির দেইন আর বাড়ির দেইন, তুই আমার জন্য বেশি বুঝো না, তুই গেলে কিনে ডাক্তার। গাড়ির দেইন। হকলতা হকলরে বুঝাইয়া ভাঙ্গিয়া কইস না। কিতা গুনানো লাগে, এটা আমি জানি। গাড়ি তার বাড়ি। তুই জানোস নি? ধর। আগে ঢুকিলে তো। দেখি বা। দূরা করো রে বা। কষ্ট করি দূরা করো। বাবা রে, আরাম পাইলি ভাই, উবা। ছুটি গেছে, মনে হয় ছুটি গেছে। মনে হয় ছুটি গেছে। তোর আর টাইম আড়িস দেই বলে। উপর আড়িস দেই বলে। ওই যা, ওই যা, ওই যা। ওই যা, দৌড়ে গেলে, ওই যা, ওই। দেখছত নি? কিলাখান দৌড়াদৌড়ি করে। এই যে। আইছে রে। দেখরাম বা, এই রে। এই, এই, এই। স্যার। আচ্ছা, ডাক্তার তিনটা আনি দিয়েছে। এ কিতা করছে? আমি দাঁতর তোমার এই যে আনলাম, আমি তো মনে করছি হুকর আড়ি ভাঙছি। হ্যাঁ। হ্যাঁ। মন্দি কস তিনটা আনি দিয়েছি। হ্যাঁ। এই জ্ঞান আছে নি? হ্যাঁ। হ্যাঁ। ও, তোমার জ্ঞান আছে নি? হ্যাঁ। মাতিস না। হ্যাঁ। আর আমি আড়ি আনাত লাগিয়া মাতিস না, এখন কিতা করবে? হ্যাঁ। হ্যাঁ। এখন কিতা করতে? হ্যাঁ। কিতা করতে এখন? হ্যাঁ। কাম কর। হ্যাঁ। হ্যাঁ। তা তো কিন্তু বয়ান লাগবো, আর ওগুন সমান করে দিয়ে দিবে। হ্যাঁ। গিয়া কইতে পারে না কিচ্ছু। হ্যাঁ। না, জ্বালা দিদি। জ্বালা দিদি। দে। দিয়া জ্বালাও দে। এই, তোমার কথা বল। তুই বলে আগে কোন বার নিজে? এ বালা দাঁত গুণ নিলাম, তুই কি শুনতেও বুঝতে পারছ না। আমি তো একলা একলা আনছিলাম। মাতস না দেখি এখন। তুই না বলে কোন বার নিজে আসলে আগে? আমি তো একলাই নিলাম এই বেটার দাঁত। কাম কর। দেখবে ওর তাপ নি বেশি। কিতা যে আতা স্যার, কিতা যে ওই গা জ্বলি যার কিন্তু দেখলাম। না, তাপ তেমন একটা না, 250 গ্রাম অইবো। ও, ডাক্তার সাব, কিতা জিগাইন? পরান, তোমার অখন শরীর কিতা কিছু সুস্থ আছে নি? হ্যাঁ? যাইতায় পারবায় বাড়ি? পারবায় তো বিদায় দাও রে বা। আর অইল? না, হকলটাও লেখা আছে, অসুবিধা নাই। হকলতা আটা। তিনে একবার দরজাত লাগাইছা, ইটা কামর জিনিস। হকলতা আটা, হকলতা। দরজা লাগা যায়। তুই ইন্দনে ইত্যা কেনে বে, গ্রিল দিতে এক কাম কর। উঠে না সকালে কি shutter getter, getter দেখে। আধেখান দিস আর আধেখান রাখি। এই রে বাবা, একটা ও ডাক্তার সাব, ও ডাক্তার সাব। কিতা বা, তুমি কিতা? আমার তো যেগু কইছিলাম ফালাইতা, এগু ফালাইছে না, আমার বালা দাঁত ফালাইছে, আর লড়াগু রই গেছে। আর দুইটা এখন দেখি লড়ে। এগুন রইছে, বালা দুইটা নাই। বুঝো না রে ভাই, ইখান ঠিক আছে। তোমার এগুন তো এগুনও নষ্ট করবার, লড়া গুন ধরলে গুড়া গুনও আইছে। তেমন একটা ইয়ো নাই। তুমি বাড়ি যাও, বাড়ি গিয়া রেস্ট লও, বুঝছো নি? রেস্ট লইলে কমি যাইবো, ইটা ঔষধর অ্যাকশন। তুমি আগে ঔষধ খাইছো, আমারে তো করায় না। না, না, আমি ঔষধ খাইছি না, না, কয়লা তোমার তুমি বাড়ি গিয়া রেস্ট লও রে বাবা, হুনো। তুমি রেস্ট লও, দেখবায় নে, একদিন থাকো, থাকার বাদে এমনি ইটা ঠিক অই যাইবো। আচ্ছা, তোমার টেকা লও রে বাবা। ও ভাই, আমার আছে, আমার আছে। ধুর, ধুর। আমি তোমার না চাকরি করতাম না। চাকরি করতে না, তুই কিতা করবে? তুই কথা জানো, জানিয়া তোরে আনলাম, আনার বাদে তুই রাখাইলি উল্টা পাল্টা। তুই আমার কাস্টমার জন্য মারিস তাই? এই, আমার তেমন একটা জানো না। তুই জানো, তুই দেয় নাকি? তুই এত চিল্লানি চিল্লাস, আমার কথা বুঝ। আমি যদি তোরে ইখান না করতাম, তে ইগু গরম অইয়া আমারে মারি ধরলো নে, যে জিলকানি ইগুর উঠছে। বিয়াকলি তো ইগুও করছি, আমি জানি তুই ফুরান, তুই জানোস আমি ডাক্তার। মূলত আসলেও বেড়াছেড়া কুনু কি কুনতা চিনি না। আর বেতন তো তোর বাড়াইছি, এই কারণে। তুমি খালি আমারে মানষর সামনে বেইজ্জত করো। আমার একটা ওয়েট আছে না নি? আমি একজন কম্পিউটার। ধুর, ধুর। কম্পিউটার নায়, কম্পাউন্ডার হ। বেতন এ মাসও বাড়ছে নানি তোর? কথা আটাস না বে। কথা আটা যেন ইটা আছে তা তো। দেখো, রিক্সা আছে, ওগুলো এদিকে আসবে।